తెలంగాణలో నిరుద్యోగులకు రేవంత్ ప్రభుత్వం శుభవార్త. నేటి నుంచి దరఖాస్తుల ప్రక్రియ షురు. ఏపీకి యూనివర్సిటీలు రాకుండా గత ప్రభుత్వం అడ్డుకుంది అని నేడు మండలిలో స్పష్టం చేసిన మంత్రి నారా లోకేష్. మూడో రోజు కొనసాగుతున్న తెలంగాణ అసెంబ్లీ సమావేశాలు. నేడు 5 కీలక బిల్లులకు రాష్ట్ర ప్రభుత్వం గ్రీన్ సిగ్నల్. నేడు ఉపాధి హామీ నిధుల దుర్వినియోగంపై అసెంబ్లీలో ప్రశ్నోత్తరాలు. స్పందించిన డిప్యూటీ సీఎం పవన్ కళ్యాణ్. తరగతి పరీక్షలు. విద్యార్థులకు ఎటువంటి అసౌకర్యం కలిగించకుండా తగు చర్యలు చేపట్టిన విద్యాశాఖ అధికారులు.